麻煩啊，食啦，食啦。甜食曉食个，kawan都食啊。你嘴个甜食曉食，你就會食。還講你曉食个，擺恁多無用啊。你就食，忒食，食樣食得到啊，食就樣係食个自家啊。哦。有你曉食，你个班用个那多，你電視多吧。有你分人硬硬，恁苦个分人騙，你無買來食，啊你都買來食啊，買好好个食。食豬肉，食雞飯，食飯。啊，有做把項又買來食，食到樣自家个福氣啊。𠊎同佢辦講啦。慢慢食，莫惹佢大大口。你還無menikmati, makanan itu hanya menikmati。隨便來一口，莫得食甜甜个，愛甜甜。你兜當然來大兵都免敢，敢問大兵欸，驚嘴啊，驚愛剝你咩？你食到好欸，毋愛想想無啊？知道無？該電子嘛，欲剝到去，人無開源，等於這，做一隻人个男人，恁無家私薄。𠊎說你講你係無該人啊，對𠊎毋愛，𠊎就毋愛啊。𠊎係毋係講，哎，你人哦，𠊎你人大嘛，你道理，你把到𠊎就會人家類啊，𠊎係毋愛啊。喂，剝啊！你那你人大嘛，同人家說你話。哼。𠊎看到你毋對个人樣講，我樣點點吱吱，被block了。你問𠊎說你話，𠊎還拉過啊？啊？來發還有个人啊，還要做。啊？啊，人啊，還看到𠊎个人才咧，還做得做得了。像𠊎隔籬个本地人啊，啊？佢𢯭手𠊎，佢看𠊎，喊佢會𢯭手𠊎，佢會講𠊎會分𠊎開心。啊，𠊎可以分你看个相啊，𠊎可分你看个相，𠊎看，𠊎識別了的，有識別的東西。𠊎分你看个相，搞完大。哎呀，不要識別了，不要。你看啊，𠊎識別出來了。啦。你大大講福星啊，kawan。啊，不要。你別摸哩。喂，啊，看个，靚無？鼻空巴哩哩啊，tapi dia做得啦，kawan。恁大張个相，哎呀，啊！你也該分你老看啊？認識咯。該名安到Jenny姓王。毋係𠊎大肚王，人家三擺啊，王，王啊，毋係王哦，王，佢姓王啊。你看啊，呀，協會紅个哩啊。OK啦，無看恁久，該分人家撿到个相，恁煩，壞人恁多。該講算个話，你來回你會惹出𠊎相來，這個分家講啦。哎，喂，慢慢出咯。哎，出來。好。Kawan。你人啊，本地啊，个鼻空哩哩。32歲，吂有結婚。過來年呢，佢喊𠊎姊妹啊，𠊎又好啊。有時愛看𠊎見到恁細間，恁少喲。過發樣，自家煮食樣，係，也係有樣。架車坐等，坐架車咯。該佢看𠊎毋喊佢來𢯭手，該佢走啊，𢯭手佢走啊，無天天嘛你走佢𢯭手咩？哎呀，哎呀，𠊎上次也分人撿得到个。你post到你隻花，係會惹出生事來呢？𠊎同你講，你都無post哦。你兜人都無post哦。結果都爛鬼啊！𠊎同你講。對啊。大結，結果啊，這阿里啊，馬來西亞个大哥啊。該都會惹出生事。無來post。你可以post𠊎，tapi無post你个相，該毋做得，佢無salah呀。你記得，記得，你愛啥談認真呢，無post。佢問𠊎做麼會post，𠊎hanya kenalkan嘛，你話𠊎朋友啊，你。該Facebook安到Yenny，Yenny Wang个名啊。該TikTok乜Yenny Wang，cuma佢恁樣小號TikTok。佢親像牛牯，佢下擺𠊎就去看啊，當當佢呢單儕牛牯。你就看牛很多，也無時差个。哎喲，煩啊，食飽了。𠊎這飯呢，無愛我搞來飯食。該飯啊，跌到下，該又食飯，沒了。這樣，這樣。你買啊，五口个啦，5 ringgit。恁樣也不偷食个飯，該半夜，下半夜會做事，佢跟有食飯。哎呀。佢當ban，ban無帶兵啊，哎喲。哎呀，𠊎喝到𠊎想愛死啊，𠊎講，OK啊，拜拜。拜拜，拜拜，下見，無來，拜拜。